엄마, 나 너무 힘들어. 준석 씨가 가끔은 무서울 정도로 강압적이야. 딸아이의 울음에 나는 속으로 생각했다. 그래, 그 문제 엄마가 해결해 줄게. 라고. 운명의 장난은 언제나 가장 평온한 순간에 비수처럼 날아드는 법이지요. 쾅 소리와 함께 거실 문이 거칠게 열리던 그 찰나, 정적을 갈기갈기 찢어발기는 딸아이의 비명은 제 심장마저 먹게 만들었습니다. 침대 위에서 서로의 체온에 취해 있던 사위와 나는 미처 옷가지를 수습할 새도 없이 얼어붙은 채 서로의 눈동자만을 공허하게 바라보았지요. 사위의 탄탄한 등줄기에 맺힌 땀방울과 나의 흐트러진 호흡이 뒤섞인 그 방 안은 그야말로 지옥보다 더한 파국의 현장이었습니다. 모든 것이 무너져 내리는 소리를 들으며 저는 비로소 깨달았습니다. 이 은밀하고도 위험했던 탐닉이 가져올 결말이 얼마나 참혹하고 시린 것인지를 말이지요. 본격적인 이야기를 시작하기 전에 구독과 좋아요로 이 외로운 여인의 고백을 응원해 주시면 감사하겠습니다. 남들은 내 인생을 두고 완성된 수채화라 말하곤 했습니다. 평생을 남편의 그림자로 살며 뒷바라지에 헌신했고 하나뿐인 딸 지영이를 남부럽지 않게 키워냈으니 그럴 만도 했지요. 특히 지영이가 훤칠한 키에 탄탄한 배경을 가진 이른바 1등 사윗감인 준석과 화려한 예식을 올리던 날 친지들의 부러움 섞인 찬사는 절정에 달했습니다. 그날 나는 거울 속의 나를 향해 이제 모든 소임을 다했노라고 비로소 완벽한 마침표를 찍었노라고 수없이 되뇌었습니다. 하지만 겉으로 보이는 화려한 꽃밭 아래 내 마음 한구석은 오래전부터 물기 하나 없는 사막처럼 쩍쩍 갈라져 있었습니다. 화단에 정성껏 물을 주고 집안 구석구석의 먼지를 닦아내며 단정한 일상을 유지했지만 정작 내 안의 갈증은 그 무엇으로도 채워지지 않았습니다. 일찍이 남편을 여의고 홀로 지내며 가슴 깊이 묻어두었던 여인으로서의 욕망은 60을 넘긴 나이에도 여전히 꺼지지 않은 불꽃처럼 은밀하게 살아 꿈틀대고 있었지요. 세상은 나를 어머니라는 고결한 이름표 아래 가두려 했습니다. 딸아이의 행복을 지켜보고 사위의 안부를 묻는 것이 남은 생의 유일한 도리라 믿으며 스스로를 억눌렀습니다. 그러나 적막한 어둠이 깔리는 밤이 오면 근원적인 외로움은 찬 서리처럼 뼈마디를 파고들었습니다. 텅 빈 침대에 서늘한 감촉을 느낄 때마다 나는 내가 여전히 살아있는 육체를 가진 여자라는 사실을 소름 끼치도록 실감하곤 했습니다. 그러던 어느 평범한 오후 예고도 없이 지영이가 친정을 찾아왔습니다. 단정했던 머리칼은 헝클어져 있었고 늘 생기 넘치던 눈동자는 형언할 수 없는 두려움으로 일렁이고 있었습니다. 아이는 거실 바닥에 주저앉아 내 무릎에 얼굴을 묻고는 참아왔던 울음을 터뜨렸습니다. 엄마, 나 너무 힘들어. 준석 씨가 가끔은 무서울 정도로 강압적이야. 아이의 어깨가 들썩일 때마다 내 가슴도 함께 내려앉아야 마땅했습니다. 하지만 지영의 입에서 흘러나온 그 다음 말은 내 이성의 견고한 벽을 단숨에 무너뜨렸습니다. 잠자리가 고통스러울 정도야. 내가 알던 그 다정한 사람이 맞나 싶어. 밤마다 짐승처럼 돌변하는 그 사람을 보면 숨이 막혀서 견딜 수가 없어. 서럽게 쏟아지는 딸의 고백을 들으며 나는 지영의 머리를 쓰다듬었습니다. 하지만 내 머릿속을 지배한 것은 엄마로서의 안타까움이나 분노가 아니었습니다. 그것은 차마 입 밖으로 내뱉을 수 없는 기괴할 정도로 선명한 호기심이었습니다. 대체 어떤 남성성이기에 저토록 연약한 내 딸을 뿌리째 흔들어 놓는 것일까? 반듯하고 예의 바른 청년이라 생각했던 사위의 이면에 숨겨진 거친 야성.
딸이 고통이라 말하는 그 압도적인 힘의 실체가 무엇인지 금기된 의문이 머릿속을 스치며 잠자던 내 감각을 일깨웠습니다. 지영의 눈물 젖은 음성이 귓가를 때릴 때마다 내 심장은 생경한 긴장감으로 박동하기 시작했습니다. 딸아이의 불행을 담보로 피어오르는 이 기묘한 흥분은 죄악이었습니다. 하지만 사막처럼 메말라 있던 내 가슴 속에 준석이라는 존재가 던진 파문은 거부할 수 없는 생명력처럼 번져나갔습니다. 나는 울고 있는 딸을 품에 안은 채 창밖의 붉은 노을을 멍하니 바라보았습니다. 내 인생의 완벽한 마침표라 믿었던 그 문장이 사실은 새로운 욕망의 서막을 알리는 쉼표였음을 예감하면서 말입니다. 적막한 거실에는 지영의 잦아드는 흐느낌과 나의 가쁜 숨소리만이 교차했습니다. 나는 내 무릎을 적시는 딸의 눈물보다 그녀의 말 속에 투영된 사위의 강렬한 이미지를 지워낼 수 없었습니다. 그것은 평생을 도덕과 인내라는 굴레에 갇혀 지내온 내게 던져진 치명적이고도 달콤한 독배와도 같았습니다. 사위 준석은 처음 보았을 때부터 묘한 위압감을 풍기는 사내였습니다. 젊은 시절의 남편이 단정한 난초 같은 선비형이었다면 준석은 숲속에 도사린 거대한 맹수 같은 야성적인 분위기를 지니고 있었지요. 딸아이의 충격적인 고백을 들은 그날 이후로 그를 대하는 나의 공기층은 완전히 뒤바뀌고 말았습니다. 이전까지는 그저 듬직한 사위로만 보이던 그의 모든 것이 이제는 금기된 호기심의 대상이 되어 내 감각을 자극하기 시작했습니다. 그를 마주할 때마다 제 시선은 자꾸만 길을 잃고 셔츠 단추 너머로 짐작되는 그의 단단한 어깨와 터질 듯한 팔 근육으로 향했습니다. 해서는 안 될 불순한 상상이라는 것을 머리로는 수천 번도 더 자책했습니다. 하지만 본능적으로 끌리는 그 아찔한 긴장감은 수십 년간 죽어있던 내 심장을 다시금 세차게 고동치게 만들었습니다. 그것은 죄책감보다 강렬했고 도덕보다 원초적인 이끌림이었습니다. 사위의 낮은 저음이 거실에 울릴 때마다 내 아랫배 쪽은 형언할 수 없는 전율이 일었고 나는 그럴수록 더욱 엄숙한 장모의 가면을 고쳤으며 스스로를 채찍질했습니다. 운명 같은 사건은 창밖으로 비가 추적추적 내리던 어느 금요일 저녁에 시작되었습니다. 시내에서 거래처와 술자리를 가졌다는 준석은 폭우로 인해 대리운전조차 잡히지 않자 지영의 연락을 받고 우리 집으로 향했습니다. 지영이는 마침 지방 출장 중이었기에 집에는 오직 나와 준석 단둘뿐이었습니다. 현관문을 열었을 때 빗물에 젖어 셔츠가 몸에 달라붙은 채 서 있는 그의 모습은 지독하게 관능적이었습니다. 술기운 때문인지 평소보다 더 짙게 풀린 그의 눈빛이 내 눈을 뚫어지게 바라보았을 때 나는 숨이 멎는 것 같았습니다. 장모님, 이 밤중에 죄송합니다. 비가 너무 많이 와서. 그의 목소리는 빗소리에 섞여 낮게 웅얼거렸고 나는 서둘러 그를 안으로 들였습니다. 욕실에서 물소리가 들려오는 동안 나는 거실 소파에 앉아 마른 침을 삼켰습니다. 밖에서는 빗줄기가 창문을 때리는 소리가 요란했지만 내 귓가에는 욕실 안에서 뿜어져 나오는 수증기와 그의 거친 숨소리가 더 크게 들리는 듯 했습니다. 잠시 후 샤워를 마친 그가 젖은 수건 한 장만 허리에 걸친 채 거실로 나왔습니다. 거실의 간접 조명 아래 비친 그의 실루엣은 압도적이었습니다. 넓은 어깨에서부터 잘게 갈라진 등 근육, 그리고 탄탄한 허벅지까지. 지영이가 왜 그토록 무서워했는지, 왜 잠자리가 고통스럽다고 울먹였는지 그 실체를 눈앞에서 확인하는 순간이었습니다. 그는 젖은 머리칼을 털며 내 곁을 지나쳐 소파로 다가왔습니다. 그때 내 코끝을 스친 뜨거운 열기와 진한 비누,
향, 그리고 남자의 채취가 뒤섞인 공기가 내 안에 무언가를 건드렸습니다. 십수년간 굳건하게 버티고 있던 욕망의 댐이 단 한 번의 숨결에 무참히 무너져 내린 것입니다. 장모님, 아직 안 주무셨어요? 제가 좀 실례가 많네요. 술이 좀 과했나 봅니다. 그가 비틀거리며 내 옆자리에 앉았을 때 나는 그를 부축하려는 듯 혹은 실수인 듯 떨리는 손을 그의 가슴팍에 얹었습니다. 손바닥을 타고 전해지는 그 거대하고도 단단한 맥박, 뜨겁게 달아오른 살결의 감촉은 가히 충격적이었습니다. 내 가냘픈 손바닥으로는 도저히 가늠할 수 없는 그 압도적인 존재감 앞에서 나는 이성을 잃었습니다. 준석 씨, 몸이 너무 뜨겁네. 많이 취했나 봐요. 내 목소리는 이미 젖어 있었습니다. 그는 대답 대신 붉게 충혈된 눈으로 나를 내려다보았습니다. 그 눈빛 속에는 사위가 장모를 보는 예의 같은 건 이미 사라지고 없었습니다. 오직 수컷의 본능과 억눌린 갈증만이 소용돌이치고 있었지요. 나는 그 위험한 시선을 피하지 않았습니다. 오히려 그 위험한 접촉을 위로라는 비겁하고도 가녀린 명목 아래 정당화하며 그에게 더 가까이 다가갔습니다. 빗줄기는 더욱 거세게 창문을 두드렸고 실내의 온도는 견딜 수 없을 만큼 치솟았습니다. 거부할 수 없는 늪에 발을 들인 것처럼 나는 깊고 어두운 그 욕망의 구렁텅이 속으로 스스로를 밀어 넣었습니다. 딸의 남편이라는 사실도 내가 살아온 세월의 무게도 그 순간만큼은 빗물에 씻겨 내려가는 먼지처럼 가볍게 느껴질 뿐이었습니다. 그 폭우가 쏟아지던 밤의 사건은 결코 일회성 사고로 끝나지 않았습니다. 오히려 그것은 내 평생을 지탱해온 도덕의 기둥을 뿌리째 뽑아버린 거대한 지각변동의 시작이었지요. 그날 이후 나와 사위 준석은 딸 지영의 눈을 피해 세상에서 가장 위험하고도 은밀한 이중생활에 막을 올렸습니다. 준석은 내게 지영이에게선 한 번도 느껴보지 못했던 원숙함과 깊은 포용력이 저를 미치게 합니다라며 사위라는 이름표를 떼어버린 채 한 남자가 되어 대담하게 다가왔습니다. 그가 내 귓가에 남긴 뜨거운 숨결은 금기라는 독을 품고 있었지만 나는 그 독이 온몸에 퍼져나가는 것을 오히려 달콤한 구원처럼 여겼습니다. 60평생 단 한 번도 경험해 보지 못했던 폭발적인 생동감이 내 메마른 혈관을 타고 흘렀고 나는 그 생소한 활력에 기꺼이 내 영혼을 던졌습니다. 우리의 일상은 기괴할 정도로 정교한 연극과도 같았습니다. 낮에는 누구보다 인자하고 정갈한 장모와 듬직하고 성실한 사위로 마주 앉아 평온하게 밥을 먹었습니다. 지영이가 엄마 오늘 국이 참 맛있네. 준석 씨도 많이 좀 들어라고 말하며 생글거릴 때마다 우리는 식탁 아래서 서로의 무릎을 은밀히 스치거나 찰나의 순간 의미심장한 눈빛을 교환했습니다. 지영의 천진한 목소리가 배경음악처럼 깔리는 가운데 느껴지는 그 비밀스러운 신호들은 내 심장을 터질 듯이 부풀게 만들었습니다. 단둘이 남는 찰나의 순간마다 우리는 짐승처럼 서로의 살결을 탐하고 뜨거운 숨소리를 나누었습니다. 그 아슬아슬한 긴장감은 마치 천길 낭떠러지 위에서 줄타기를 하는 광대처럼 위태로웠지만 그만큼 비할 데 없는 짜릿한 희열을 선사했지요. 한 번은 지영이가 예고도 없이 친정에 들이닥쳐 화장실 문을 세차게 두드린 적이 있었습니다. 마침 좁은 샤워실 안에서 준석의 품에 안겨 숨을 몰아쉬던 중이었지요. 엄마, 안에 있어? 왜 대답이 없어? 어디 아픈 거야? 지영의 목소리가 문 하나를 사이에 두고 날카롭게 꽂혔습니다. 그 순간 공기 중의 수증기가 그대로 얼어붙는 것만 같았습니다. 나는 준석의 단단한 가슴팍에 얼굴을 묻은 채
그의 입을 손으로 막고 숨을 죽였습니다. 심장이 입 밖으로 튀어나올 것 같은 공포가 전신을 훑고 지나갔습니다. 바로 문 너머에 내 딸이 그리고 그가 지켜야 할 가정이 서 있었습니다. 우리의 부정한 육체가 겹쳐진 이 공간에 지영의 목소리가 스며들 때마다 나는 내가 지옥의 가장 깊은 곳으로 떨어지고 있음을 실감했습니다. 하지만 역설적이게도 그 공포는 우리 관계를 더욱 견고하고 뜨겁게 달구는 기폭제가 되었습니다. 지영이 거실로 멀어지는 발소리를 확인한 순간 준석의 눈빛은 이전보다 더 거칠고 야만적으로 타올랐습니다. 들킬지도 모른다는 극도의 불안감이 오히려 쾌락의 농도를 짙게 만들었고 우리는 그 위험한 유희의 끝을 향해 더 깊이 침잠해 갔습니다. 그것은 죄악이라는 이름의 중독이었고 나는 스스로가 파멸의 구렁텅이로 걸어 들어가는 것을 알면서도 그 늪에서 발을 뺄 수가 없었습니다. 우리는 매일 밤 서로의 존재를 확인하며 현실을 망각했습니다. 나는 더 이상 인자한 어머니도 정숙한 과부도 아니었습니다. 오직 준석이라는 강렬한 태양 아래서만 피어나는 음지의 꽃이 되어갔습니다. 세상 사람들은 우리를 보며 화목한 가정의 표본이라 칭송했지만 그 화려한 껍데기 안에서 우리는 서로의 영혼을 갉아먹으며 오직 서로의 체온에만 매달리는 위태로운 줄타기를 멈추지 않았습니다. 이 위험한 질주가 어디서 멈출지, 그 끝에 기다리고 있을 파멸의 크기가 어떠할지 감히 짐작조차 하지 못한 채 말입니다. 세상에 영원한 비밀이란 존재하지 않는다는 법성을 나는 너무 간과하고 있었습니다. 꼬리가 길면 밟힌다는 옛말은 비극적일 만큼 정확했고 우리가 탐닉했던 그 아찔한 희열의 대가는 생각보다 빨리 그리고 아주 냉혹하게 우리를 찾아왔습니다. 발단은 평소 나를 언니처럼 따르며 살갑게 굴던 동네 지인의 목격담이었습니다. 그녀가 교회의 한 한적한 호텔 로비에서 사위와 팔짱을 낀 채 다정하게 들어가는 내 뒷모습을 보았다는 소문이 동네 안악들 사이에서 은밀하게 그러나 독처럼 빠르게 퍼져나간 것이지요. 평온하기만 했던 일상은 일순간에 차가운 의심의 눈초리로 뒤덮였습니다. 동네 마트에서 마주치는 이웃들의 시선에는 이전과 다른 기묘한 호기심과 경멸이 섞여 있었습니다. 내가 지나갈 때마다 들려오는 낮은 수군거림은 날카로운 바늘이 되어 내 등 뒤를 찔러댔고 나는 죄인처럼 고개를 숙인 채 걸음을 재촉해야 했습니다. 그 집 장모, 요즘 옷차림도 화려해지고 외출이 잦더니만 하는 말들은 환청처럼 내 귀 끝을 맴돌았습니다. 한때 나의 자랑이었던 단정한 명예는 그 소문 한 줄기에 씻을 수 없는 얼룩이 되어 번져갔습니다. 의심의 그림자는 급기야 집안의 공기마저 무겁게 짓눌렀습니다. 어느 날 오후 거실에서 함께 과일을 먹던 딸 지영이가 장난 섞인 그러나 뼈가 있는 말투로 내게 물었습니다. 엄마, 요즘 진짜 누구 만나는 사람 있어? 피부도 몰라보게 좋아지고 표정이 너무 밝아졌네. 아빠 돌아가시고 이렇게 예쁘게 꾸미는 거 처음 보잖아. 나한테 숨기는 거 있는 거지? 딸아이의 그 가벼운 질문 하나에 내 가슴은 바닥으로 철렁 내려앉았습니다. 입안의 과일은 모래알처럼 까끌거렸고 등 줄기로는 식은 땀이 비 오듯 흘러내렸습니다. 지영의 눈동자는 예전처럼 맑았지만 그 속에 담긴 예리한 직감은 내 심장을 꿰뚫어 보는 듯 했습니다. 무슨 소리니 나이가 몇인데? 라고 애써 미소를 지어 보였지만 떨리는 내 목소리는 이미 자백이나 다름없었습니다. 딸의 눈에 비친 나의 생기가 사실은 그녀의 남편을 훔친 대가로 피어난 부정한 꽃이라는 사실을 그녀는 꿈에도 모르고 있겠지요. 상황이 이쯤 되자 사위 준석 역시
나의 대담한 행보에 불안감을 느끼기 시작했습니다. 초기에는 위험을 무릅쓰고 나를 갈구하던 그였지만 사회적 지위와 가정을 잃을지도 모른다는 공포가 그를 잠식하기 시작한 것입니다. 우리 사이에는 예전의 달콤함 대신 미묘한 갈등과 신경질적인 균열이 생겨났습니다. 장모님, 당분간은 연락도 만남도 자제해야 할 것 같습니다. 소문이 지영이 귀에 들어가면 끝장입니다. 단호하게 선을 긋는 그의 차가운 눈빛에 나는 형언할 수 없는 상실감과 배신감을 느꼈습니다. 그에게 나는 잠시 스쳐 지나가는 짜릿한 일탈이었을지 모르나 내게 그는 60평생 처음으로 나를 여자로 살게 해준 태양이었기 때문입니다. 주변의 수군거림이 커지고 세상이 우리를 포위해 올수록 역설적으로 그를 향한 저의 집착은 광기처럼 타올랐습니다. 나는 모든 경고 신호를 외면했습니다. 지영의 의심스러운 눈초리도 준석의 냉담한 거리두기도 내 욕망의 불길을 끄지 못했습니다. 오히려 그가 나를 멀리하려 할수록 나는 더욱 집요하게 그를 갈구했습니다. 그것은 사랑이라기보다 차라리 파멸을 향해 달려가는 불나방의 발악에 가까웠습니다. 웅크리고 숨어 지내야 할 처지였지만 나는 그와 함께했던 찰나의 쾌락을 놓지 않기 위해 스스로를 더욱 위험한 벼랑 끝으로 몰아넣고 있었습니다. 내가 무너지면 모든 것이 끝날 것이라는 공포보다 그가 내 곁에서 사라질지 모른다는 공포가 훨씬 더 컸기에 나는 멈출 수가 없었습니다. 거울 앞에 서서 나를 마주하는 시간은 언제나 지독한 형벌과도 같았습니다. 눈가에 깊게 패인 주름과 탄력을 잃어가는 목덜미, 그리고 60평생 인내와 희생으로 점철된 그 고단한 육신을 바라볼 때면 자괴감이 파도처럼 밀려왔습니다. 내가 지금 무엇을 하고 있는 것인가? 스스로에게 던지는 질문은 늘 날카로운 비수가 되어 심장을 찔렀습니다. 늙고 초라한 제 모습을 보며 자괴감에 빠져 밤새 눈물을 쏟아내다가도 현관문이 열리고 준석의 구두 소리가 들리는 순간만큼은 모든 시름이 마법처럼 사라졌습니다. 그의 품에 안기는 그 찰나의 순간 나는 세상을 다 얻은 듯한 착각에 빠져 내가 가진 모든 윤리와 도덕을 단숨에 내팽개쳤습니다. 이 관계가 진정 노년에 찾아온 마지막 불꽃 같은 사랑인지 아니면 그저 죽어가는 생명의 끝자락에서 부리는 바락 같은 욕정인지 분간할 수 없는 혼란이 매일같이 나를 괴롭혔습니다. 하지만 준석은 내 고뇌를 비웃기라도 하듯 더 깊고 은밀한 말들로 나를 올감했습니다. 장모님, 당신은 제게 여신 같은 존재예요. 지영이는 도저히 흉내낼 수 없는 당신만의 깊이가, 그 원숙함이 저를 숨쉬게 합니다. 사위가 제 귓가에 젖은 목소리로 속삭이는 그 찬사에 취해버리면 나는 더 이상 누군가의 어머니도 장모도 아니었습니다. 그저 한 남자를 미치도록 갈구하는 나약하고 가련한 여자일 뿐이라며 스스로를 정당화했습니다. 그가 내 몸의 구석구석을 탐할 때마다 나는 지영이가 흘렸던 눈물을 잊었습니다. 딸아이가 고통스러워했던 그 강압적인 남성성이 내게는 더할 나위 없는 생의 환희로 다가왔다는 사실이 나를 더욱 비참하고도 황홀하게 만들었습니다. 딸의 남편을 육체적으로나 정신적으로 빼앗고 있다는 지독한 죄책감이 매일 밤 가슴을 짓눌렀지만 나는 이미 제 발로 그 깊고 어두운 늪 속으로 걸어 들어가고 있었습니다. 늪은 달콤했습니다. 발이 빠질수록 몸은 무거워졌지만 그 안에서 느껴지는 온도는 세상 그 무엇보다 따뜻했지요. 때로는 준석의 눈빛에서 차가운 경멸이나 일시적인 유희의 기색을 읽기도 했습니다. 그 역시 이 관계가 정상적이지 않음을, 언젠가는 부서져 버릴 모래성임을 알고 있다는 증거였지요. 하지만 나는 그런 징후들조차 외면했습니다.
그가 나를 잠시 이용하는 것이라 해도 좋았습니다. 평생을 누구의 아내로, 누구의 엄마로 박제되어 살아가던 내게 그는 처음으로 내 은밀한 곳에 숨겨진 여성을 끄집어내준 유일한 존재였으니까요. 우리는 어디로 가고 있는 걸까요? 어느 깊은 밤 그의 가슴에 귀를 대고 심장 소리를 들으며 물었습니다. 준석은 대답 대신 내 어깨를 더 세게 감싸쥐었습니다. 그 무거운 침묵 속에서 나는 깨달았습니다. 우리에게 미래 따위는 존재하지 않는다는 것을요. 이 길의 끝에 기다리고 있는 것은 축복도 안식도 아닌 오직 처참한 파멸과 지옥뿐이라는 것을 수천 번도 넘게 자문하고 확인했습니다. 하지만 대답은 항상 같았습니다. 내일 지옥불에 떨어진다 해도 지금 이 순간 그의 뜨거운 체온을 한 번 더 느끼고 싶다는 본능적인 갈증이 나의 이성을 압도했습니다. 나는 지영의 행복을 빌던 입술로 사위의 목덜미를 탐했고 딸의 앞날을 걱정하던 손으로 그의 단단한 등을 하찼습니다. 이 이중적이고 추악한 모습이 진정한 나의 본 모습일지도 모른다는 공포가 밀려올 때면 나는 더욱 세게 그에게 매달렸습니다. 늪의 물이 턱 밑까지 차올라 숨이 막혀오는 순간에도 나는 그 안에서 느껴지는 기묘한 안도감에 눈을 감았습니다. 이미 돌이키기엔 너무 멀리 와버린 욕망이라는 이름의 늪. 나는 그곳에서 서서히 죽어가면서도 비로소 살아있음을 느꼈습니다. 세상의 모든 금기에는 그의 합당한 처절한 대가가 따르는 법입니다. 내가 쌓아 올린 욕망의 성벽이 사실은 파도 한 번에 쓸려나갈 연약한 모래성이었다는 사실을 깨닫는 데에는 그리 오랜 시간이 걸리지 않았습니다. 마침내 심판의 날은 예고도 없이 가장 잔인한 방식으로 우리를 찾아왔습니다. 지영이가 중요한 서류를 전송하기 위해 남편의 노트북을 챙기러 급히 집에 들렀던 그날, 운명은 우리에게서 마지막 자비마저 거두어 갔습니다. 대낮의 정적 속에서 안방 문 너머로 새어나오는 낯익은 신음과 거친 호흡 소리. 지영이가 그 소리의 정체를 의심하며 천천히 문고리를 돌리고 마침내 문을 박차고 들어왔을 때 제 인생을 지탱해온 모든 영광과 체면은 한순간에 시궁창 속으로 처박혔습니다. 벌거벗은 채 사위의 품에 안겨있던 나와 눈이 마주친 딸아이의 눈동자. 그 속에 담긴 말할 수 없는 공포와 구역질 나는 경멸, 그리고 무너져 내리는 배신감의 비명은 지금도 환청처럼 제 귓가를 쟁쟁하게 울리고 있습니다. 평생을 고결한 어머니라 믿어왔던 대상이 남편과 엉겨붙어 있는 광경을 목도한 딸의 영혼은 그 자리에서 산산조각이 났을 것입니다. 사위 준석은 허둥지둥 옷을 챙겨 입으며 변명을 늘어놓으려 했지만 이미 모든 진실은 추악한 살덩이처럼 발가벗겨진 채 세상 밖으로 드러난 뒤였지요. 엄마가 어떻게 나한테 이럴 수 있어? 엄마가, 사람이 어떻게 이래? 짐승만도 못한 인간들아. 딸은 짐승 같은 울음소리를 내며 내게 달려들어 뺨을 후려쳤습니다. 고개가 돌아가고 입술이 터져 비릿한 피냄새가 입안에 고였지만 나는 통증조차 느끼지 못했습니다. 그저 차가운 방바닥에 주저앉아 떨리는 손으로 흐트러진 머리카락만 무의미하게 매만질 뿐이었습니다. 딸의 눈물을 닦아주던 내 손이 이제는 그녀의 남편을 탐한 부정한 도구가 되어버렸다는 사실이 나를 질식하게 만들었습니다. 지영의 울부짖음은 거대한 해일이 되어 나를 덮쳤고 나는 그 거친 파도 속에서 한마디의 변명조차 건져 올리지 못했습니다. 사위 준석은 비겁했습니다. 그는 지영의 발치에 무릎을 꿇고 장모님이 먼저 유혹했다라거나 잠깐 미쳤던 것 같다는 식의 비루한 말들을 쏟아내며 자신의 생존을 도모했습니다. 그토록 강건하고 듬직해 보였던 남성성은 비참한 현실 앞에서
한낱 종이장처럼 구겨졌습니다. 나는 그런 그의 뒷모습을 보며 내가 목숨을 걸고 탐했던 것이 이토록 보잘것없는 환상이었음을 뼈저리게 실감했습니다. 거실 바닥에 흩어진 우리의 옷가지들은 마치 우리가 저지른 죄악의 잔해처럼 흉측했습니다. 지영이는 구토를 하듯 신음하며 집을 뛰쳐나갔고 정막만이 남은 방 안에서 나는 비로소 깨달았습니다. 내가 그토록 갈구했던 뜨거운 체온의 끝은 살을 애는 듯한 시린 외로움뿐이라는 것을요. 십수년을 쌓아온 모범적인 가정도, 금쪽 같은 딸과의 인연도, 내가 죽어서도 지키고 싶었던 인간으로서의 존엄도 모두 그 모래성과 함께 무너져 내렸습니다. 창밖으로 비치는 햇살은 지나치게 눈부셔서 잔인하기까지 했습니다. 나는 차가운 바닥에 웅크린 채 스스로가 파놓은 욕망의 구덩이 속에 갇혀버렸음을 인정해야 했습니다. 그토록 원했던 욕망의 끝은 화려한 불꽃놀이가 아니라 제 한 줌 남지 않은 처참하고도 차가운 폐허였습니다. 이제 내게 남은 것은 아무것도 없었습니다. 오직 죽는 날까지 나를 따라다닐 딸의 비명과 스스로를 용서할 수 없는 지옥 같은 기억뿐이었습니다. 폭풍우가 휩쓸고 간 자리는 참혹했습니다. 비명과 오열이 난무하던 집 안에는 이제 뼈를 깎는 듯한 정적만이 감돌았습니다. 우리는 각자의 파멸을 확정짓기 위해 마치 생면부지의 타인처럼 차갑게 식은 거실에 마주 앉았습니다. 지영의 눈빛에는 더 이상 슬픔조차 남아있지 않았습니다. 오직 깊은 혐오와 도려낼 수 없는 상처만이 서늘한 안개처럼 서려 있었지요. 딸은 감정이 메마른 목소리로 준석과의 이혼을 선언했습니다. 그리고 내게는 단 한마디 내 인생에서 당신이라는 존재를 지우겠다는 절연의 통보를 남겼습니다. 내가 낳고 기른 내 생명의 유일한 증거였던 아이가 나를 어머니가 아닌 짐승으로 정의하며 돌아서는 순간 내 세상의 하늘은 완전히 무너져 내렸습니다. 그러나 나를 더욱 비참하게 만든 것은 내가 모든 것을 걸고 탐했던 사위 준석의 태도였습니다. 그는 마지막까지 비겁했습니다. 지영과 법적 절차를 밟는 과정에서 그는 모든 책임을 내게 전가했습니다. 모든 것은 장모님의 집요한 유혹 때문이었습니다. 저는 그저 거절하지 못한 나약한 인간이었을 뿐입니다. 그의 입에서 흘러나온 그 비열한 문장들은 내가 그토록 갈구했던 그의 뜨거운 체온이 사실은 얼마나 차갑고 비천한 것이었는지를 증명해 주었습니다. 그는 자취를 감추듯 제 살 길을 찾아 떠나버렸고 나는 그가 남긴 비겁한 변명의 잔해 속에 홀로 버려졌습니다. 그가 여신이라 칭송하던 나는 어디에도 없었습니다. 그저 딸의 가정을 파괴한 늙고 추한 노파만이 거울 속에 남아있을 뿐이었지요. 나는 그제야 내가 가졌던 것이 사랑이 아니라 타오르는 태양 아래 일렁이는 신기루 같은 욕정이었음을 뼈저리게 깨달았습니다. 갈증을 채우기 위해 마신 바닷물이 오히려 내 목을 더 타게 만들었듯 나는 한순간의 생동감을 위해 평생을 쌓아온 명예와 소중한 딸 그리고 인간으로서의 최소한의 도리마저 모두 불태워버린 것입니다. 소중한 모든 것이 타버린 폐허 위에 홀로 서서 나는 내가 저지른 죄의 대가가 얼마나 무겁고 잔인한 것인지 온몸으로 받아내야 했습니다. 갈등의 끝에서 나를 기다리고 있던 것은 죄를 씻어줄 정화의 불꽃이 아니었습니다. 그것은 살점을 에어내는 얼음장처럼 차가운 고독이었습니다. 이제 내게 남은 여생은 그 누구의 축복도 온기도 기대할 수 없는 긴 겨울과도 같을 것입니다. 사람들의 수군거림을 피해 이름 없는 한적한 시골로 거처를 옮기며 나는 내가 망가뜨린 것들을 매일 아침 떠올립니다. 내가 더럽힌 딸의 순수와 내가 짓밟은 어머니라는 이름의 고결함.
나는 이제 매일 밤 침대에 누워 사위의 온기가 아닌 내가 저지른 죄악의 서늘함을 껴안고 잠을 청합니다. 이 고독은 내가 선택한 욕망의 필연적인 종착역이며 내가 죽는 순간까지 짊어지고 가야 할 속죄의 멍에입니다. 사막처럼 메말랐던 가슴에 잠시 피어났던 독화는 졌고 이제 내 인생에는 오직 끝을 알 수 없는 적막한 모래바람만이 불어오고 있습니다. 나는 그 황량한 사막 위에 홀로 서서 비로소 내가 버린 것들의 소중함을 눈물로 기록하며 남은 생을 속죄의 기도로 채우기로 결심했습니다. 도심의 악의적인 소문과 딸아이의 비명 섞인 통곡 소리가 닿지 않는 외딴 시골 마을. 나는 이제 이름조차 생소한 산자락 밑 작은 집에서 홀로 조용한 시간을 보내고 있습니다. 아침이면 자욱하게 피어오르는 물안개를 보며 찻잔을 기울이고 밤이면 쏟아질 듯한 별빛 아래서 내 생의 과오를 반추합니다. 가끔 세수를 하다 거울 속에 비친 내 눈빛에서 그날의 광기와 열정, 그리고 찰나의 희열이 남긴 흔적을 발견할 때면 여전히 가슴 한편이 저려오곤 합니다. 그러나 이제는 그 모든 것이 내 인생을 송두리째 흔들고 지나간 파괴적인 바람이었음을, 그리고 그 바람을 불러들인 것이 다름 아닌 나 자신이었음을 담잠히 인정하려 노력합니다. 매달 초하루가 되면 나는 책상 앞에 앉아 지영이에게 편지를 씁니다. 보낼 곳을 알 수 없어 서랍 속에 차곡차곡 쌓아두기만 하는 참회의 편지들입니다. 종이 위로 떨어지는 눈물 자국은 내가 지은 죄의 깊이만큼이나 선명하지만 단 한 번도 답장은 오지 않았습니다. 아니, 답장을 기대하는 것조차 내게는 과분한 사치임을 잘 알고 있습니다. 한때 내 세상의 중심이었던 사위, 준석의 소식 또한 어디에서도 들리지 않습니다. 그가 어디에서 어떤 얼굴로 살아가든 이제 그는 내 기억 속에서 박제된 채 서서히 풍화되어가는 존재일 뿐입니다. 하지만 아이러니하게도 모든 것을 잃어버린 이 폐허 위에서 나는 비로소 타인의 시선이나 장모, 어머니라는 사회적 가면이 아닌 내 자신의 날 것 그대로의 민낯과 마주하게 되었습니다. 평생을 남의 눈에 번듯해 보이기 위해 혹은 누군가의 그림자로 살기 위해 억눌러왔던 욕망들이 뒤틀린 방식으로 폭발했던 그 고통스러운 과정을 통해 나는 역설적으로 내 안의 진정한 자아를 찾아가는 외로운 여정을 시작했습니다. 우리가 사랑이라는 이름으로 미화하고 포장했던 그 욕망의 끝은 분명 파멸이었습니다. 그 파멸은 내게서 소중한 사람들을 앗아갔고 내 명예를 짓밟았으며 나를 사회적 죽음으로 몰아넣었습니다. 하지만 그 치열했던 고통과 지옥 같은 수치심을 통과하며 나는 비로소 껍데기뿐이었던 허울 좋은 삶을 벗어던질 수 있었습니다. 더 이상 누군가에게 잘 보일 필요도 누군가의 기대를 충족시킬 필요도 없는 이곳에서 나는 처음으로 나 자신을 직시합니다. 이제 나는 누구의 아내도 누구의 장모도 아닌 오롯이 내 이름 석자로 숨쉬고 살아가는 법을 배워가고 있습니다. 흙을 일구고 꽃을 가꾸며 내 손에 묻은 흙먼지 속에서 생의 감각을 다시 일깨웁니다. 비록 그 시작이 추악한 범죄와도 같은 일탈이었을지언정 그 대가로 치른 고독 속에서 나는 비로소 인간으로서의 실존을 체험하고 있습니다. 지나온 날들에 대한 처절한 속죄와 앞으로 남겨진 날들에 대한 엄숙한 책임. 이것이 제가 선택한 삶의 마지막 성찰이자 비극을 딛고 일어선 저만의 재정립된 결말입니다. 나는 오늘도 답장 없는 편지를 접어 서랍에 넣으며 내일 아침 다시 마주할 고독한 평온을 향해 조용히 눈을 감습니다.